अच्छा रख लेगा पता चल जाएगा ना तब जाके आ रहा था हम भाई को तो हम हाय देन ततोपलभ्याते नान्तो न चार्दिन्न च सम्प्रतिष्ठा अश्वद्धामेनं सुविरूढमूलं असङ्गशास्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यास्मिन् गतान् निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रप्रदे यतः प्रवृत्तिः प्रस्तुता पुराणी निर्माणमोहजितसंज्ञदोषा आध्यात्मनित्या विनिवृत्तकामः द्वन्द्वैरिमुक्ता सुखदुःखसंज्ञै गच्छान्त्यमूढा पदमव्ययं तत् नात् तद्वसयते सूर्यो न शशाङ्को न पावकः यद्वान् निवर्तन्ते तदाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः सनातन मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्छापृत्का मतीश्वरः गृहीत्वैत्वानि सम्याति वायुर्गान्धानि वाशयात् श्रोतं चक्षुः स्पर्शनञ्च रसनं ग्राणमेव च अधिष्ठाय मनश्चायं श्रोतं चक्षुः टेन्त् वन् जप्ति उत्तरमन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं क्रमन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढननु पश्चेन्तान् पश्चयन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्चेन्तात्मनिवस्तस्तीनं यतन्तोऽप्यत्कृतात्मानो अत पञ्चदशोऽध्यायः पुरुषोत्तमयोगः श्रीभगवानुवाच ऊर्ध्वमूलमदशाकम् अश्वद्धं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद सवेदवित् अदर्श्योर्ध्वं प्रस्तुतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अदर्श्य मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वद्धमेनं सुविरूढमूलम् असङ्गशस्त्रेण दुरेण चित्वा ततः परं तत्परिमार्गितव्यं यस्मिन् गतान् निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रस्तुता पुराणि निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वान् निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाह्नोति यच्च पृत्क्रामतीश्वरः गृहीत्वैतानि सम्याति वायुर्गन्धानि वासयात् श्रोत्रं चक्षुः स्पर्शनञ्च रसनं ग्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते
उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानां पश्यन्ति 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 ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्य पश्यन्त्य चेतसः हृतिक नेन 9వ తరగతి చదువుతున్నాను శ్రీమద్ భగవద్గీత అద పంచదశోధ్యాయః పురుషోత్తమ యోగః శ్రీ భగవానువాచ ఊర్ధ్వమూల మదశాఖం అశ్వర్ధం ప్రాహురవ్యయం చందాంసి యస్య పర్ణాని యస్తం వేద సవేదవిత్ అదశోర్ధ్వం ప్రసుతా సస్య శాఖ गुणप्रवृद्धा विषयप्रवालाः अदशमूलाननुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तदोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वद्धमेलं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गतान निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसुता पुराणि निर्माणमोहाजितसङ्गदोष अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्मुक्ताः सुखदुःखसञ्जैः गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा निवर्तन्ते तद्धाम परमं मम ममैवाकृतिस्थानिकर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः यच्चाप्युत्क्रामतीश्वरः गृही त्वैतानि सम्याति वायुर्गन्धानि वासयात् श्रोत्रं चक्षुः स्पर्शनं च रसनं ग्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मनिवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतसः धन्यवादम् నేను 9వ తరగతిలో చదువుతున్నాను శ్రీమద్ భగవద్గీత అత పంచదశోధ్యాయ పురుషోత్తమ యోగ శ్రీ భగవానువాచ ఊర్ధ్వమూల మతశాఖం అశ్వద్ధం ప్రాహురవ్యయం చందాంసి యస్య పర్ణాని యస్తం వేద సవేదవిత్ అదశోర్ధ్వం ప్రస్తుతాస్తస్య శాఖ గుణప్రవృద్ధ విషయప్రవాళాః అదశ్యమూల్యాననుసంతతాని కర్మానుబంధీని మనుష్యలోకే న రూపమస్యేహ తదోపలభ్యతే నాంతో న చాదిర్న చ సంప్రతిష్ట అశ్వద్ధమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా ततः पदं तत्परिमार्गितव्यं यस्मिन् गतान निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृद्धिः प्रस्तुता पराणि निर्माणमोहाजितसङ्गदोष अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वविमुक्ताः सुखदुःखसञ्जयी गच्छन्तमूढाः पदमव्ययं तत् न तद्भाषयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो జీవలోకే జీవభూత సనాతన మనశ్చేష్టానింద్రియాని ప్రకృతి స్థానికర్షతి శరీరం యదవాప్నోతి యచ్చాపృత్క్రామతీశ్వరః గృహీతైత్వాని సమ్యాతి వాయుర్గంధానివాసయ శ్రోధం చచ్చుః స్పర్శనంచ రసనం గ్రహణమేవ చ అధిష్టాయ మనశ్చాయం విషయానుపసేవతే క్రామంతం సితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాన్ పశ్యంతి పశ్యంతి జ్ఞానశేషుషః యతంతో యోగినశ్చైనం పశ్యంతాత్మనేవ యతంతో ప్రకృతాత్మానో నైన్యం పశ్యంత చేతసః నమస్కారం నా పేరు నక్షత్ర నేను 5వ తరగతి చదువుతున్నాను శ్రీమద్ భగవద్గీత అద పంచదశోధ్యాయః పురుషోత్తమ యోగః శ్రీ భగవానువాచ ఊర్ధ్వమూల మదశాఖం అశ్వద్ధం ప్రాహురవ్యయం చందాంసి యస్య పర్ణాని యస్తం వేద సవేదవిత్ అదశోర్ధ్వం ప్రస్తుతాతస్య శాఖ గుణప్రవృద్ధ విషయప్రవాళాః అదశ్యమూల్యానుననుసంతతాని కర్మానుబంధీని మనుష్యలోకే న రూపమస్యేహ తదోపలభ్యతే నాంతో న చాదిర్న చ సంప్రదిష్ట అశ్వద్ధమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా తతః పదం
ज्ञानं तत्परिमार्गितव्यं यस्मिन् गतान निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रस्तुता पुराणि निर्माणमोहादितसङ्गदोष अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैनि गच्छन्तमूढाः पदमव्ययं तत् न तद्भासयते सूर्यो न स शाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चा वृत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वासयात् श्रोत्रं चक्षुः स्पर्शनञ्च रसनं ग्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतं तो योगिनश्चैनं पश्यन्त्यात्मनेव स्थितं यतं तोऽप्यकृतात्मानो नयनं पश्यन्त चेतसः నా పేరు మనోజ్ఞ నేను నాలుగో తరగతి చదువుతున్నాను శ్రీమద్ భగవద్గీత అధ పంచదశోధ్యాయ పురుషోత్తమ యోగ శ్రీ భగవాను ఆచ ఊర్ధ్వమూలమదశాకం అశ్వద్ధం ప్రాహురవ్యయం చందాంసి యస్య పర్ణాని యస్తం వేద సవేదవిత్ అధశోధ్వం ప్రస్తుత తస్య శాఖ గుణప్రవృద్ర విష ప్రవాళ అధస్య మూల్యాను నను సంతతాని కరుమానుబంధీని మనుష్యలోకే నూపమశ్చేహ తదోపలభ్యతే నాంతోన చాదిర్న చ సంప్రదిష్ట అశ్వద్ధమేనం సువిరూణ మూలం అసంగశస్త్రేణ దృఢేన చిత్వా తతఃపదం తత్పరిమానగింతవ్యం యస్మిన్ గతాన నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రవద్యే యత ప్రవృత్తిః ప్రస్తా పురాణి నిర్మాణ మోహాజిత సంగదోష ఆధ్యాత్మనిత్యా వినివృత్త కామాః ద్వంద్వైర్ముక్తా సుఖదుఃఖ సంజయః గచ్ఛంత మూఢాః పదవమ్యం తత్. హాయ్, శ్రీరామచంద్ర, నేను మూడవ తరగతి చదువుతున్నాను. శ్రీమద్ భగవద్గీత అధ పంచదశోధ్యాయ పురుషోత్తమ యోగ శ్రీ భగవానువాచ ఊర్ధ్వమూలమదస్యాకం అశ్వద్ధం ప్రావురవ్యయం చందాంసి యస్య పర్ణాని యస్తం వేద సవేదవిత్ అధస్తోర్ధ్వం ప్రస్తుతాసస్య శాఖ గుణప్రభుత్వా విషయప్రవాళాః అధస్య మూల్యాణ్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే నరూపమస్సేహ తదోపలభ్యతే నాంతో న చాదిర్న చ సంప్రదిష్ట అశ్వద్ధమేనం సుమిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా తదఃపదం తత్పరిమార్గితవ్యం యస్మిన్ గతాన నివర్తంతి భూయః తమేవ చార్యం పురుషం ప్రపద్యే హెతఃప్రవృద్ధి ప్రసూతా పురాణి నిర్మాణ మోహాధిక సంగదోష అధ్యాత్మనిత్యా వినిరుద్ధ కామాః ద్వంద్వైర్విముక్తా సుఖదుఃఖ సంజయైః గచ్ఛంచ మూఢాః పదమవ్యయం తత్. ధన్యవాదాలు. ఇక్కడికి విచ్చేసిన పెద్దలకు మరియు చిన్నలకు అందరికీ శ్రీకృష్ణ జన్మాష్టమి శుభాకాంక్షలు. నా పేరు అజయ్. నేను మూడవ బ్లాకు నివాసిని. నేను శ్రీమద్ భగవద్గీత ప్రారంభ శ్లోకాలు. ఓం పూర్ణమిదం పూర్ణమదః పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. ఓం ఈశావాస్యమిదగుం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్తేన భుంజీథాః మా గృదః కస్య స్విద్ధనం. ఓం అస్మద్గురుభ్యో నమః.
अथ पञ्चदशोऽध्यायः पुरुषोत्तमप्राप्तियोगः। श्रीभगवानुवाच ऊर्ध्वमूलमधः साकम् अश्वत्थं प्राहुरव्ययं छन्नांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः। अधश्च मूलान्यनुसन्ततानि कर्माणुबन्धीनि मनुष्यलोके। न रूपमस्येह तथोपलभ्यते नान्तो न चादेर्न च सम्प्रतिष्ठा। अश्वद्धमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा। निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः। द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढां पदमव्ययं तत्। ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्येत् यतः प्रवृत्तिः प्रसृता पुराणी। न तद्भासयते सूर्यो न स शङ्को न पावकः। यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः। मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति यच्छाप्युत्क्रामति स्वरः। गृहीत्वैतानि संयाति वायुर्गन्धानि वासयात्। श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च। अधिष्ठाय मनश्चायं विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं। यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमप्राप्तियोगो नाम पञ्चदशोऽध्यायः। इति श्रीमद्भगवद्गीता मुगिम्पु श्लोकालु। अग्नेनय सुपधाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्यस्मज्जुहुरानमेनः भूयिष्ठान्ते नम उक्तिं विधेम। ॐ पूर्णमिदं पूर्णमदः पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। श्रीकृष्णपरब्रह्मणे नमः। जय श्रीकृष्णपरब्रह्मणिके। చదువుకుంటున్నాను శ్రీమద్భగవద్గీత అత పంచదశోధ్యాయ పురుషోత్తమయోగ శ్రీభగవానువాచ ఊర్ధ్వమూలమధశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. అధశ్చోర్ధ్వం ప్రసూతాస్తస్య శాఖ గుణప్రవృద్ధా విషయ ప్రవాళాః. అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्त्वा। ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी। निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः। द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं तत्। धन्यवादः।
చదువుతున్నాను. శ్రీ అత శ్రీమద్ భగవద్గీత అత పంచదశోధ్యాయ పురుషోత్తమ యోగ శ్రీ భగవాన్ ఉవాచ ఊర్ధ్వమూలమధశాకం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద సవేధవిత్ అశ్వ అతశ్చోర్ధ్వం ప్రసృత అష్టస్య శాఖ గుణః ప్రవృద్ధా విషయః ప్రవాళాః అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే నరూపమస్యేహ తథోపలభ్యతే నాంతో న చాదిర్న చ సంప్రతిష్ట అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా తతః పదం తత్పరిమార్గితవ్యం యస్మిన్ గతాన్ నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే అతః ప్రవృత్తి ప్రసృతా పురాణి నిర్మాణమోహ జితసంగదోష అధ్యాత్మనిత్యా వినివృత్తకామాః ద్వంద్వై విముక్తాః సుఖదుఃఖ సంజ్ఞైః గచ్చంత్యమూఢాః. నేను 10వ తరగతి చదువుతున్నాను. ఓం శ్రీ గురుభ్యో నమః. హరిః ఓం. శ్రీమద్ భగవద్గీత అథ పంచదశోధ్యాయః పురుషోత్తమ యోగః. శ్రీ భగవాన్ ఉవాచ ఊర్ధ్వమూలమదశాకం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద సవేదవిత్ అధశ్చోర్ధ్వం ప్రసృతాస్తస్య శాఖ గుణప్రవృద్ధా విషయ ప్రవాళాః అధశ్చ మూలాన్యనుసంతతాని కరుమానుబంధీని మనుష్యలోకే నరూపమస్యేహ తథోపలభ్యతే నాంతో న చాదిర్న చ సంప్రతిష్ట అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా తతః పదం తత్పరిమార్గితవ్యం యస్మిన్ గతానా నివర్తంతి భూయః దృఢే తతః పదం తత్పరిమార్గితవ్యం యస్మిన్ గతానా నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యతః ప్రవృత్తిః ప్రసృతా పురాణి నిర్మాణమోహ జితసంగదోష అధ్యాత్మనిత్యా వినవృత్తకామాః ద్వంద్వైర్విముక్తా సుఖదుఃఖ సంజ్ఞైః గచ్చంత్యమూఢాః. పదమవ్యయం తత్ న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వాన నివర్తంతే యద్గత్వాన నివర్తంతే తద్దామ పరమం మమ. శ్రీమద్ భగవద్గీత అథ పంచదశోధ్యాయః పురుషోత్తమ యోగః. శ్రీ భగవాన్ ఉవాచ ఊర్ధ్వమూలమతశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్థం వేద సవేదవిత్ అధశ్చోర్ధ్వం ప్రసృతాస్తస్య శాఖ గుణప్రవృద్ధా విషయ ప్రవాళాః అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే నరూపమస్యేహ తథోపలభ్యతే నాంతో న చాదిర్న చ సంప్రతిష్ట తమే అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా తతః పదం తత్పరిమార్గితవ్యం యస్మిన్ గతానాన్ నివర్తంతి భూయః తమేవ చాధ్యం పురుషం ప్రపద్యే యతః ప్రవృత్తిః ప్రసృతా పురాణి నిర్మాణమోహ జితసంగదోష అధ్యాత్మనిత్యా వినివృత్తకామాః ద్వంద్వైర్విముక్తాః సుఖదుఃఖ సంజ్ఞైః గచ్చంత్యమూఢాః. పదమవ్యయం తత్ న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. మమైవాంశో జీవలోకే జీవభూతః సనాతనః మనశ్శిష్ఠాని ఇంద్రియాణి ప్రకృతిస్థాని కర్షతి శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః. గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. శ్రోత్రం చక్షుః స్పర్శనం చ రసనం ఘ్రాణమేవ చ. శ్రోత్రం చక్షుః స్పర్శనం చ రసనం ఘ్రాణమేవ చ. అధిష్ఠాయ మనశ్చాయం తద్ధామ అధిష్ఠాయ మనశ్చాయం విషయానుపసేవతే ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాను పశ్యంతి పశ్యంతి జ్ఞానచక్షుషః. ధన్యవాదాలు. నమస్కారం. నా పేరు బి హరిప్రసాద్. నేను 7వ తరగతి చదువుతున్నాను. శ్రీమద్ భగవద్గీత
अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलं दशाकम् अश्वत्थं प्रारुरव्ययं छन्दां श्रियस्य पर्णानि यस्तं वेद स वेदवित् అధస్తోస్తం చిన్న చిన్నవి. నేను ఆడియో కూడా పంపించాను గ్రూప్లో ఉన్న వాళ్ళు. ఇప్పుడు ఇక్కడ చదివిన వాళ్ళందరూ గ్రూప్లో ఉన్నారా? భగవద్గీత పోటీ గ్రూప్ క్రియేట్ చేశాం. అందులో గ్రూప్లో స్పష్టంగా అధశ్చోర్ధం ప్రసృతస్తస్య శాఖ అలా చదివి పెట్టాను. గమనించారో లేదో, చిన్న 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 దోషాలు అవి. అంటే నరూపమస్యేహ తత్వోపలభ్యతే, ఒత్తులు అందరి దగ్గర ఒత్తులే దోషాలు ఉన్నాయి. ముందు చాలా అంటే 5 శ్లోకాలు చదివిన వాళ్ళు ఉన్నారు, 11 శ్లోకాలు చదివిన వాళ్ళు ఉన్నారు. అందులో అంటే కామన్గా మనం ఫస్ట్ నుంచి ఈసారి దాన్ని పెద్ద దృష్టిలో పెట్టుకోలేదు, కానీ అందరికీ కామన్గా ఫస్ట్ సెకండ్ ఇస్తున్నాం. నెక్స్ట్ ఇయర్ నుంచి విడివిడిగా చూసే ప్రయత్నం చేద్దాము. అందుకని ఫస్ట్ ప్రైజు సెకండ్ ప్రైజు శ్రీరామచంద్ర. ఫస్ట్ ప్రైజు శ్రీహర్ష. ఫస్ట్ వారికి ప్రైజ్ ఇచ్చేసేయండి. సుజాత ఫస్ట్. సెకండ్ ప్రైజ్ గోస్ టు అయ్యా. ఎవరు సెకండ్ ప్రైజ్ ఎవరు అందులో? శ్రీరామచంద్రనా? అయ్యా శ్రీరామచంద్ర. ఈ అబ్బాయి అమ్మా శ్రీహర్ష. అయ్యా అదితి సెకండ్ ప్రైజ్కు మార్కులు ట్యాలీ అయ్యాయి, చిన్న అక్షర దోషానికి థర్డ్ వెళ్ళిపోయింది. అందుకని అదితి